ᱟᱨᱦᱚᱸ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ᱾ ᱡᱷᱟᱲᱜᱨᱟᱢ, ᱥᱚᱞᱴᱞᱮᱠ, ᱪᱩᱪᱩᱲᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ, ᱵᱮᱦᱨᱟᱢᱯᱩᱨ ᱨᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮ WBCS ᱚᱯᱷᱤᱥᱟᱨᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ ᱤᱰᱤ ᱢᱮᱱᱛᱮ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱨᱮ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱯᱨᱚᱫᱷᱟᱱᱟᱜ ᱚᱲᱟᱜ ᱨᱮᱦᱚᱸ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, 100 ᱫᱤᱱ ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱢᱤ ᱴᱟᱠᱟ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱢᱩᱫᱽᱨᱮ 4 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱫᱩᱨᱱᱤᱛᱤ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱚᱱᱠᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱡᱷᱟᱲᱜᱨᱟᱢ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ, ᱥᱚᱞᱴᱞᱮᱠ, ᱵᱮᱦᱨᱟᱢᱯᱩᱨ ᱥᱟᱶᱛᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱠᱚᱨᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱤᱰᱤ ᱨᱮᱰ᱾ ᱟᱨ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱤᱰᱤ ᱨᱮᱰ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱟ, ᱚᱱᱟ ᱫᱚ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮᱱᱟᱜ WBCS officer ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱯᱨᱚᱫᱷᱟᱱ, ᱟᱨ ᱵᱟᱹᱠᱤ ᱡᱟᱭᱜᱟ ᱠᱚᱨᱮ ᱦᱚᱸ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ, ᱠᱤᱱᱛᱩ ᱱᱤᱛ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱮᱦᱚᱸ ᱵᱟᱝ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱠᱟᱱᱟ ᱪᱮᱫ ᱢᱟᱢᱞᱟ ᱨᱮ ᱩᱱᱠᱩ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮ WBCS ᱚᱯᱷᱤᱥᱟᱨᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱟᱨ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱨᱮ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱯᱨᱚᱫᱷᱟᱱᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱟᱨᱚ ᱫᱚᱦᱲᱟ ᱛᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ᱾ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱤᱰᱤ ᱨᱮᱰ, ᱚᱱᱟ ᱠᱤᱱᱛᱩ ᱱᱚᱣᱟ 2024 ᱨᱮᱱᱟᱜ ᱯᱳᱭᱞᱳ ᱢᱟᱦᱟ ᱠᱷᱚᱱ ᱜᱮ ᱠᱤᱱᱛᱩ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱫᱟ᱾ ᱟᱨᱚ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤᱜᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱡᱟᱦᱟᱸ ᱡᱟᱭᱜᱟ ᱡᱟᱭᱜᱟ ᱠᱚᱨᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ ᱠᱚ, ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱡᱷᱟᱲᱜᱨᱟᱢ, ᱥᱚᱞᱴᱞᱮᱠ, ᱪᱩᱪᱩᱲᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱥᱟᱶᱛᱮ ᱵᱚᱦᱚᱨᱚᱢᱯᱩᱨ ᱨᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱫ ᱛᱮᱜᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱠᱷᱚᱱ ᱨᱤᱯᱳᱨᱴᱟᱨ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ ᱥᱩᱢᱚᱱ ᱯᱚᱱᱰᱤᱛ, ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ᱾ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ WBCS officer ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ, ᱩᱱᱤᱭᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱵᱟᱝᱢᱟ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱠᱟᱫᱟ᱾ ᱩᱱᱤ ᱠᱩᱞᱤ ᱦᱩᱭᱩᱜᱼᱟ᱾ সুমন, জানা যাচ্ছে ঝাড়গ্রামে ইডি রেড চালিয়েছে, এই মুহূর্তে কি সিচুয়েশন আছে ওখানে? দেখো তানু, তোমাকে প্রথম থেকেই জানিয়ে রাখি, আজ সকাল হতেই ঝাড়গ্রামে নেমে পড়লো কেন্দ্রীয় গোয়েন্দা সংস্থা ইডি। দেখো, যেটা জানা যাচ্ছে, কেন্দ্রীয় বাহিনীকে সঙ্গে নিয়ে ইডির প্রতিনিধিদের এক দল ঝাড়গ্রাম শহরের বাছুরডোবা হাউসিং ব্লক B সরকারি আবাসনে অভিযান চালায়। আমরা যেটা গোপন সূত্রে জানতে পারছি যে জাতিগত শংসাপত্র জালিয়াতি তদন্তে শুভ্রাংশু মণ্ডল নামক এক WBCS আধিকারিকের বাড়িতে অভিযান চালায় ইডি। তবে বাছুরডোবা ব্লক বিতে যখন অভিযান চালাচ্ছেন ইডি আধিকারিকরা দীর্ঘক্ষণ ধরে, তখন ঝাড়গ্রাম থানার আইসি বিপ্লব কর্মকার তিনি ইডির আধিকারিকদের সাথে জিজ্ঞাসাবাদ করতে যাওয়ায় বাধার মুখে পড়তে হয় আইসিকে। পুলিশ সূত্রে জানা গেছে, আইসি কি কারণে এই তল্লাশি অভিযান চলছে তা জানতে গিয়েছিলেন। এখনো পর্যন্ত সার্চ ওয়ারেন্ট ঝাড়গ্রাম জেলার পুলিশ সুপারকে পাঠানো হয়নি বলে জানা গেছে। শেষমেশ ইডির আধিকারিকরা বেরিয়ে এসে জানান, পুলিশ সুপারকে সার্চ ওয়ারেন্ট পাঠিয়ে দেওয়া হবে চিঠির মাধ্যমে। কি কারণে এই অভিযান, সব মিলিয়ে ঝাড়গ্রাম এখন হাই ভোল্টেজ। কিন্তু আর কি কি জানা যাচ্ছে, ইডি ঠিক কোন কোন জায়গাতে ছাপামারি, রেড কোন কোন জায়গাতে চালিয়েছে? পাশাপাশি এখনো পর্যন্ত ওই ডাব্লিউবিসিএস আধিকারিকের বাড়িতেই তল্লাশি অভিযান চলছে। আর ইডির আধিকারিকরা কিন্তু আর কিছু জানাতে চাইছেন না। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱥᱩᱢᱚᱱ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱡᱷᱟᱲᱜᱨᱟᱢ ᱨᱮ ᱰᱟᱵᱞᱤᱭᱩᱵᱤᱥᱤᱮᱥ ᱚᱯᱷᱤᱥᱟᱨ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ, ᱡᱟᱦᱟᱸᱭ ᱩᱱᱤᱭᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱠᱤᱱᱛᱩ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ ᱮᱱᱯᱷᱳᱨᱥᱢᱮᱱᱴ ᱰᱟᱭᱨᱮᱠᱴᱚᱨᱮᱴ᱾ ᱟᱨᱚ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤᱜᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱜᱮ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ, ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱥᱚᱞᱴᱞᱮᱠ, ᱪᱩᱪᱩᱲᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ, ᱵᱮᱦᱨᱟᱢᱯᱩᱨ ᱨᱮᱦᱚᱸ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱨᱮᱦᱚᱸ ᱠᱤᱱᱛᱩ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱯᱨᱚᱫᱷᱟᱱ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ, ᱚᱱᱟ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱯᱨᱚᱫᱷᱟᱱᱟᱜ ᱚᱲᱟᱜ ᱨᱮᱦᱚᱸ ᱤᱰᱤ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱫᱟ, ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ 100 ᱫᱤᱱ ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱢᱤ ᱴᱟᱠᱟ ᱦᱮᱡ ᱞᱮᱱᱟ ᱠᱮᱱᱫᱨᱚ ᱥᱚᱨᱠᱟᱨ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ, ᱚᱱᱟ ᱴᱟᱠᱟ ᱠᱤᱱᱛᱩ, ᱚᱱᱟ ᱴᱟᱠᱟ ᱢᱩᱫᱽᱨᱮ 4 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱫᱩᱨᱱᱤᱛᱤ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫᱽ ᱠᱷᱚᱱ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱥᱟᱜᱚᱨ ᱢᱚᱱᱰᱚᱞ, ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ᱾ মুর্শিদাবাদে এই মুহূর্তে কি সিচুয়েশন আছে সাগর? যেভাবে জানা যাচ্ছে ইডি আবার রেড চালিয়েছে মুর্শিদাবাদে। হ্যাঁ, একদমই। দেখো কানু, তোমাকে যেটা জানিয়ে রাখি, 100 দিনের প্রকল্পে 4 কোটি টাকা তছরূপের অভিযোগে কিন্তু এর বাড়িতে, পঞ্চায়েতের এক্সিকিউটিভের বাড়িতে কিন্তু ইডি হানা দিয়েছে ইতিমধ্যে দেখা যাচ্ছে। ঘটনার 2 ঘন্টা পেরিয়ে গেলেও কিন্তু এখনো পর্যন্ত কোনো কিছু তথ্য এখনো পর্যন্ত জানা যাচ্ছে না। তবে এই 100 দিনের যে তছরূপের টাকা, 4 কোটি টাকা, সেটা আত্মসাৎ করেছিলেন এবং সেই বিষয়ে 2 বছর আগে বেলডাঙ্গা থানায়, মুর্শিদাবাদের বেলডাঙ্গা থানায় একটি অভিযোগ জমা করেছিলেন। সেই অভিযোগের ভিত্তিতেই কিন্তু জানা যাচ্ছে, সেই অভিযোগের ভিত্তিতেই কিন্তু এই ইডি হানা চলেছে। এবং সেই 100 দিনের যে টাকা, যে 4 কোটি টাকা, সেই 4 কোটি টাকা কিন্তু তার নিজের অ্যাকাউন্টে এবং তার বোনের অ্যাকাউন্টে সেটা ট্রান্সফার করেছিলেন এবং সেই অভিযোগের ভিত্তিতে তাকে সাসপেন্ডও করা হয়েছিল, এমনটা সূত্রের মারফত জানা যায়। তবে এলাকার মানুষ যেটা জানাচ্ছে, তাকে কিন্তু সচরাচর অবশ্য দেখা যেত না এবং সরকারি গাড়িতেই তিনি যাতায়াত করতেন এবং তাকে এলাকায় সবাই বিডিও হিসাবে কিন্তু পরিচিত একটা ছিলেন। এবং সেই সঙ্গে সঙ্গে তিনি যে বাড়িটায় থাকেন, সেই বাড়িটাই কিন্তু তার নিজের নয় এবং সেই বাড়িটাতে কিন্তু উনি 3 বছর ধরে ভাড়াতে আছেন ওই বাড়িটার মধ্যে এবং ওই বাড়ি থেকে কিন্তু যাতায়াত করতেন। লোকে সাধারণ মানুষের সঙ্গে সেরকম ভাবে কোনো কথা বা আলোচনা সেরকম কোনো কিছু করতেন না, এমনই জানা যায়। তবে ইতিমধ্যে ইডি যারা আধিকারিক যারা আছে তারা ভিতরে কিন্তু জিজ্ঞাসাবাদ করছে এবং পাশাপাশি কেন্দ্র বাহিনী নিয়ে তার বাড়ির ছাদের মধ্যে, বাড়ির গেটের সামনে এবং তার বাড়ির সামনে যে ফাঁকা যে মাঠ আছে, সেই মাঠের মধ্যে টোটালটাই কিন্তু একটা কড়া নিরাপত্তার মধ্যে রেখে দিয়েছে। কাউকে বাড়ির ভিতর থেকে কাউকে বেরোতেও দেওয়া হচ্ছে না এবং কোনো রকম বাড়ির বাইরের কারোর সঙ্গে যোগাযোগ করাও দেওয়া হচ্ছে না। সেই সঙ্গে বাড়ির লোকের সঙ্গে কিন্তু জিজ্ঞাসাবাদ করছে ইতিমধ্যে। কানু। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱥᱟᱜᱚᱨ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸᱭ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱮᱠᱡᱤᱠᱤᱭᱩᱴᱤᱵᱷ ᱢᱮᱱᱟᱜ ᱠᱟᱫᱮᱭᱟ, ᱯᱚᱧᱪᱟᱭᱮᱛ ᱠᱚᱨᱢᱤ, ᱩᱱᱤᱭᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱠᱤᱱᱛᱩ ᱨᱮᱰ ᱠᱚ ᱪᱟᱞᱟᱣ ᱠᱟᱫᱟ᱾ ᱟᱨᱚ ᱡᱟᱦᱟᱸ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ 100 ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱢᱤ ᱴᱟᱠᱟ ᱦᱮᱡ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱠᱟᱹᱢᱤ ᱴᱟᱠᱟ ᱢᱩᱫᱽᱨᱮ 4 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱫᱩᱨᱱᱤᱛᱤ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ ᱦᱚᱸ ᱵᱟᱲᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱤᱛ ᱤᱰᱤ ᱩᱱᱤ ᱮᱠᱡᱤᱠᱤᱭᱩᱴᱤᱵᱷ ᱟᱜ ᱚᱲᱟᱜ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱵᱟᱦᱨᱮ ᱠᱷᱚᱱ ᱚᱠᱚᱭ ᱦᱚᱸ ᱵᱟᱠᱚ ᱵᱚᱞᱚ ᱦᱚᱪᱚ ᱟᱠᱟᱱᱟ ᱟᱨ ᱩᱱᱠᱩ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱩᱰᱩᱠ ᱦᱚᱪᱚ ᱟᱠᱟᱱᱟ᱾ ᱚᱸᱰᱮ ᱨᱮᱰ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱢᱩᱨᱥᱤᱫᱟᱵᱟᱫ ᱴᱚᱴᱷᱟ ᱨᱮ᱾